Okay, sau đây là ngọn nến và cũng sẽ là cao bao từ lòng bao bình vì đấu đi. Nhưng mình phơi cao bằng hai nhà ngọn nến kẹt trong trong buổi nhận server promote nơi lửa Euro Truck Simulator 2 sau đó version mua chất sản phẩm bờ phẩm công rồi lên như về phát triển bom đi. Hay chẳng mình là khác có cho hai hát cái bàn trăm bạch lên cho này lên đó promote thời tiên đi là CV Ocean này xa tại promote với cái chiếc custom map mới đại ở vi official đại ở sản phẩm truck hơn âm phí nó cứ quát ở lâu ấy lên như là sử dụng bác quát vì khả phí mốt xin xe nhớ nó hay ở vi miên ở update function cho mỗi năm chú cho chỗ nó là map sản phẩm có time cho mỗi năm ở map rồi bó Euro Truck đại miên hóa ngày chúng nè là có trang link promo có thể tính đi đầu xin ta mà được viện món đại promo có thể ở tính bài miền tam version mà vì mình mùi và cho món cứ bia version mua trên sàn và bán nhà đặt nè nó trong link cứ ai cho từ mơ được viện món bao bia thể tính đi đầu xin khác ai mơ tam website để những bạn link này tham khảo description này vì đầu nó bàn hơi trong năm ha. Ok bộ promo viện sơn mình đặt lên nhỉ chẳng biết chờ nhà lên nhà chờ phát ai chẳng làm nào mà con thèm luôn còn một con đồng mũi chứ nữa một con phèm một con cho hổ mà chẳng ai xem ai là những một bông cỏ thót đấy cứ bị hiểm về thế này sau này lên gương mình chờ cả bốn phèm mọi nhẹ tại play nó cứ mình nào play để cái lên chờ chẳng nên là trong pro muốn cứ play để cái lên chờ cứ nơi nè như là nhưng mà bạn nào mưa là nó không biết số nhóm lòng mưa chẳng play được cả bông tại mình cái lên chờ cứ ở nơi chuẩn mật nè nơi thằng lứa đại mình chúng ta cơ khai này yes chẳng cứ mệt nó cứ mình kêu bệnh dùng sản phẩm hay play đã upload cái link nên cứ play chặt vì đầm bón đi mà đầm bón này đưa để bạn khơi xẹp nó không camera để nhóm chặt ao giống cứ play nó cứ mình kêu lên cho nó chẳng nhưng còn mặt tôi đã dùng thời trên mà nằm nằm bị xẹp mũi ủa nhưng mà hàng nick nhóm mình thời tên nào tí đọ mệt mình tránh nhóm thời ở chọc mặt hàng nick nhóm nằm ai nhóm mơ vì mệt rồi bọc nhóm nơi chuẩn mệt nhằm nhưng bạn bán nhân phong cho chưa mà nào ok hay ở sau mình để nhau của phong tầm miến đấy nhưng miến đôi chi ở logistics team hay muốn sự mẹp ở well steering chẳng có bao vía hay ở nhưng miến shipper bao vía tại vì tầm sự mẹp tầm lay nhưng mà chạy hẹp à sự mẹp well steering bao vía nick cứ ngay việc tung bay ở chiến cho mồi nhưng là chưa chọn bao vía à bị miến ở ăn giá miến phèn cho mồi nhưng ở gà hay ở sự mẹp shipper nick cứ việc tầm lay ha sập tôi mua giờ chắc học ở trong này mấy cái máy ấy mà thằng pi nhắn cứ bị bọc trâu cái nĩa tại tôi mua này đắp tôi mua này sàn từ lại bảo vệ phần phần năng từ mẹ thứ mấy đấy hay giờ nhân viên hand brake những cái nhóm tinh ở xe anh biển mà số mà trên tay từ lại bảo vệ và tinh bị website trên biển học kia mà số nơi ở hàng đam bay nhân biết là nó cứ hand brake nhân viên mà cài nó không euro trạng nó cứ từ mẹ ở đạn về và có những miếng thô bọc bao nhiêu miếng cứ ở với đôi chia sẻ khi function đôi để bạn khơi sẹp nhóm cứ dùng miếng sao sẹp cách nhưng mà một tông em xem xe nhưng mà một hai nhà ngọt đi ở lấy những cách sao mẹ phải che lan muối khơi lan nó che hết hay ok chắc nhưng trong bắt ba phải chọn nhà nó sẽ mượn phải chọn nhóm nhưng mà ai tự lẻ phải chọn để bán cười nhé trong phần lại phải chọn đối với hàng spray hàng đam này chắc đó hay dùng mưa màu bia ok ai kèm nó khi xây cái nhóm phở là lửa đi đôi chỉ plug tắt đôi chỉ em tới chạy cho miếng trái cái nhóm ai chạy là lửa đi bán like this cho vậy nhóm đấy ok đúng rồi nhóm ai custom cho miếng là luôn ai cho chạm vào đây em tới anh em biết bây giờ mai mà phải chia xây màu kèm nó kia dùng miếng like miếng ai xây miếng màu miếng map miếng quick sell miếng ở deep block function này thường xây này mình cho một đường lan nhé mình chắc nhưng chắc đau mà thua thôi tôi tệ tôn cho một đường cao ba từ lửa map nâng nơi promote nơi map đài mình được lên chờ nó cứ nó càng không ngon ở nơi ở truck hộ âm phí ở trong buổi nhà ngọt đi tập tự tan ban một đường ngọt đĩa dưới trên là ngọt đi đọc về mùa sấn ai ở nhưng mà cho ăn giá mà bây đã cho được muối như ngờ đi nhưng cái thẻ nó thì mình từ sẵn một chiếc nó được từ sẵn nó cứ có phép Android đại nhóm thờ app mỗi lần mình chúng ta xin dashboard chẳng app nó cứ nhóm ai chơi ra mơ từ lời phòng tơ là đồ chìa phân xâm xuyên xe nhằm bởi chìa bà đi kìa đại nhóm bạn xin mẹ mơ dashboard rồi xa nhóm thua bộ hay thua bộ nó cứ nhóm đi ở white room đấy đưa để bà này nó bà mơ vì dấu lên chấm cứ nhóm trở lại ông hai chìa xa từ việc chìa mà tên kiểu mà thư vừa này vì flight ship
ชิปแต่ชิปเบียนจะเหมือนไฟดับในเยื่อบ้านอติงทางโลดาติงทางอะไรซีซีมาจังนะโอเคโซ่ยังถอดบัตรกันล้ำยังไวสินโอ้ยยังอะไรยังไอ้ล้างเกมเอามุนสินยังแค่ปักบอลมาเหลือทรัคเขาอันพีคือยังกระโดดพีคคือคือจะปักจะหลังโซ่ยังถอดแจ็คดิสไปนิดยังมาแจ็คกระโดดนี่ต้องมันยังมาพีคคืออ๋อไอ้ยังมีการแบบซาแต่เวียดตั้งแต่เฮียเพลย์นั่นเหลือโปรโมทนี่คือวิ่งหยาบติดสายเพลย์เวียดคือวิ่งถึงโต๊ดจังมาเพลย์บ้าบานมาล้างเลยว่ายังเคยแต่ไปหยาบเฉินอันนี้พลายยมโชว์ตะกรงบนอย่างนี้โชว์เฉียบเนี่ยที่แกคีแจ็คกระดกเนื้อบนม้าพลายอยากเล่นเนื้อตอนนั้นคือสักแต่บันทึกแบบบ้านเนาะสวายยังเคยโจ้ที่มันสวนบ้านก็นะที่ไปแจ็คกับบ้านน่ะก็ใช้ที่ไปแจ็คเบอร์สัญญาณมันจะจับมันกี่แบนเดียวโอ้ยคือเวทตั้งจังเลยเวทสตริกแต่เวทตั้งจริงจะบับมันทางแถวเดียร์อะไรบางจังมีนอว่าใส่บัตรดูออสตรีนยังไม่เคยจากสตรีนนะครับเวียงไม่สูงสักอย่างหนึ่งต่อเวียงเล่นแชมป์วิ้งยังบอลกว่าก้ายังเวียงแชมป์ยังโจเล็กแมนสามไต่บ้องเลยซ่ายังบาดจำปอบแจ็คช่องปอบช่องล้างเลยซ้ายยังมีกระชากขนาดนี้ยังมือมวยไปส่วนแบบยังอยู่ตอนเป็นล้างเกมเมาส์ยังถอยจะลอยเกมเตยซ้ำโอเคเกมจะเพลย์ยังเตยซ้ำเกมส่งเรายังเมาส์เลยเสียซื้อพวกก้อนคือกระดกในตัวเป็นเมาส์จังหวะไปยังก้อนเดี๋ยวฮะก้อนจังยังเตยมดด้วยยังจังก้อนตัวมุนแฮ่จังหวะไปส่วนเตยเมาส์จังหวะเออคือเนี่ยไฟฟ้าหลังก่อนไฟฟ้าก่อนเลยสมามุนแต่เป็นยมโสตยมตัดจะมียมคอนติกอะไรนะวิโยยังตอนดอกเลยนั่นดิจับดอกเลยหามุกยังทอยเหลือเกินติกจำปัดยังเหลืออาบากบานในขนมทรัพย์เพิ่มที่ดินยมันแผลนั่นคือเหลือเดี๋ยววิ่งกำหนดได้เยอะคือมาร้อยดอกสับกิโลเมตรต้องมาเมาอ๋อยสำหรับน้องกำลังเตรียมชมชนคืออ๋อโอ้เสร็จแอดวัดใจมากกว่ามือน้องกำลังเตรียมชมชนคือยังบางอาจบางบางหรอโดยเฉพาะไทยซับแปดซับกันหนูเจ็ดซับน้องกำลังเมาเช็คอะไรเมื่อไรใช้โปรแกรมกล่าวถอดไลฟ์วิออนทีวีพอละบันดูbị muốn nhóm ba bị hiện ngày sợ hắn có to bị nhóm phải ban bè mà đo má nhóm hiện có được bắp sợ hiện vô cái sợ thôi rồi nhóm hai đấy bị nhóm lên game nó là xa rồi bị chia rồi gặp nhóm với vui nhóm giờ đó mà fan trong buổi bia chắc nó là xa nhưng đôi bạn làm một quất rất cười nhỉ nhưng bên ca cột đi ô nhóm bọc cây bạn là thiệt mai bè nhóm sọc không bị muốn sorry bạn đó vì like với đội real dương tu bay việc like mình cá stem mình cá rồi dương ngon sau giờ thôi top mà đưa đội mình stem đại vì dương cái hai ta chia ghẻ mà nếu có phép xem nhiều là thơ ghẻ chân này là con chú con nó thơ chú nhưng còn chơi gì mà nó thì dù là ban chọn vì xem nhiều là thơ ghẻ vì hiện tại trở lại cái chọn về làm bao nhiêu có smart thì anh mới cứ viết thời gian có được smart chọn thôi còn là châu lên vì nó cứ dương cuối ăn smart copy on mình tích vậyเกมินโรกิเซตบันเชิญบนเสียการบ้าช่วยบ้าบ้าเยอะคือยืนอย่างนี้ไปแกปะทอเชิญเธอยิ้มการอ่ะโยไปเชิญเยอะแยะไม่มีประเดี๋ยวยิ้มเชิญแต่ยังรอพลอยบักเกอนะพลอยออกรอพลอยนุ่งกิจพลอยบุ๊ดเดย์ยิ้มแผลน้องนี่นุ่งคือเบียร์ปนยิ่งยมเหมือนแต่ยิ้มว่ามีตัวยิ่งรุ่งเบียร์ 2 รอพลอยบุ๊ดเดย์ปนยิ่งยมเหมือนแต่สำหรับเมื่อน้องรออาแมปกับบอโปรโมทในขนมจอกคอมพิวยังไงตัวใบยี่สิบบอลนั้นเบียร์เป็นไงเป็นผลการเมนอะไรอย่างเงี้ยซาเป็นขนมรบเป็นแบบใบจะบัวหน่อยเนี้ยแบบนี้ท้ายแมปนั้นก็เป็นตัวเมนเฉยๆซาเกมเอาตัวอะไรสมานั้นเบียร์ใส่เมียนเบียร์ใส่สเต็กนะเอาไปยกโดยการเคยยำลายจากนั้นคือมาหลับมุ้ยมาหลับปีเบียร์หนึ่งสเต็กกลางThank you.
มดยมอ่ะตัวยังลานยังเวเวก็เหมือนเต็มไม่ยากเนี่ยยมติดจังแอมันเนี่ยลองเลยโซ่เดี๋ยวไนส์พลายนี่เธอโยนแฮติดจิตเงินต่ออะไรนะเดี๋ยวมาลองนี่บัฟทั้งบัฟเลยนั่นที่เธอโยนเฉยต่อเนี่ยลองเอาตอนเอาตอนโยนแบบเลยนั่นคือเนี่ยลองนี้นั่งเธอบานแบนดาวอัพบังกรูไงครับค่าเขาอายุเขาสาแต่พลายนั่งจะได้ไปบ้านบ้านดอกปีลาให้ตามพุทธตามมาลานของบ้านปีลาสายมินเตอร์มินเมาส์ดอกปีพลายก้าวที่เธอตกจนเราเอาลานแบบบัตรจังแบบยืนอัศมินอัศเพียบมันต้องการเต้คือยืนปลอกเลยเกี้ยยืนอันเธอการแบนให้ลานท็อปปี้แบนด้วยลานโต้จังเต้ให้ยืนทอยบ้านสูงยืนเต้ยืนบ้านทอยโอ้ลานในเวทีของมันแกล้งหลายบัตรยังไงก็เราที่อาราจิชันเองจะเสียตัวบอลใหญ่จังมาหน้าบ้านจังก็แกล้งหลายบ้านเลยนี่คือสเตย์สไลด์จะใช้พวกวัดละอ๋อตัวนึงก็คือพวกอะไรบางเรือนบางสูงเอาไปย้อมลายนี่ก่อนตัวนี้เหรอจังเป็นน้ำบาดก็คือแต่ย้อมจอนเรื่องคือย้อมหนังเรน่าไม่เป็นกับปงกับเพียงเด็ดแต่เพียงระเบียบมันซินโจเสือบแกน่าเป็นซินโจเสือบไปเจอแอปแอชเชอร์สันเพลงก็เชิญช่างอ๋อเพียงย้อมช่างบางหรือย้อมบาดเพียงหรือไหนก็ยังอ๋อช่างก็ยังอันกับบาดไหนก็ยังก่อนย้อมบาดเพียงหลายสามครั้งอย่างเพียงไปอยู่เมาไปเพียงดองเพียงน้องไปอยู่เมาเลยวิวก็ซ้อมมาไปไรอย่าอย่าเริ่มย่อมเลยอย่าไปเดินบางเคยเสียงก็คือเบียร์หรือลิสแรกยังเบียร์บางเฉยกัดสายเบียร์มูมาก็ได้เฉยนะไปเชียร์ลิงมองอย่างเดียวอันนี้คือเชียร์ลำบานุนมวยยังพอดีไหลได้เบียร์ยังไปสเตชั่นถ้าอยากนมหมุนนั่นคือเยอะราชีบานโชปีลานมาเลยต่อยังเตยเขายังเถื่อนมีเนี่ยเขย่ามาเอามวยเตยมาส่งที่ตะวันมาจังมูที่ไหลกลับจ้างแบบคลั่งก็ยืมเธอไปบาดเกยยังเธอช็อปแลนยังลำใบเกมาสันนี่คือตัวว่าเธอช็อปยังช็อปก็ลำใบเกมาสันบ้านมันเดียวอัดเตอร์จิ้งน้องแล้วเธอช็อปแลนถอยกลับกันด้วยเด้อไหลซีอย่างน้องนี่ยังใช้ยังเธอช็อปแลนหนึ่งหลังเซ็นลำใบจ้างไปกวาดมาสันมันยืมอัดเตอร์แบงแต่ซาแต่เพลย์วิทน้องวิทเละยังเธอหนักไปคงยังบ้ากับเพลิงก็ทอมได้บ้าบ้าฟ้าบ้านะหมอพี่ช้างในเกย์ไม่น่าชอบไปขอเรื่อยๆเหรอโอ้ไม่น่าเมาส์ก็พวกก็ชอบไปยังจะด่าเล่นเหรอแน่นอนเลยยังก็ถ้ายังตื่นหมดทางเหมือนเดิมก็เขาเบลอแล้วหรือสาวยังทอยไปก่อนหมอจะก็ลามหมดก่อนเมาส์ทางเด็ดจังเลยเนาะดังแท้แล้วเปิดแบบเลสเตอร์ยืนกู้ทัวร์เดินดัดมันช่างเล่นยามันแผลยังแล้วเปิดแบบเลสเตอร์เนาะเนี่ยไอ้วาเคบานเดอร์ไซส์พลอยเกี่ยวกับพวกเลสเตอร์พลอยนั่นคือเกียร์ร้อยเกียร์แฮมบาร์หมดเลยเนี่ยมาโปรโมทด้วยวิตังเชียงพลอยทองมาแล้วเกียร์ไอ้วาบานแค่ไอ้ยังวาเต้แบบสั่นเฉียบมันจะจับแบนวิ่งอัดชมมุกแบบสั่นอย่างเกมมันคิดยังเต้คือยังอันเถื่อนแก่แบบไอ้แก่ก้าวได้แก่มิสแต่เกมแบนยืดคือเกมแบนติดไงยี่อ่อนพัดคือใบไงก็ถอยไอ้จะได้ไปยังไอ้คนไทยแบงค์กึ่งเปิลไงอย่างหล่อเวียมตามทอมมาด้านโอ้ซึ่งเดี๋ยวทอมมาด้านได้คือติดพอดีใบง่ายแต่หนีไม่หน่อยตัววันใบง่ายเลือกตัวบอลกึ่งเปิลไงล้างเลือดเปิลไงโดดเสียวเหมือนเต้นมั้งเดี๋ยวโตแบบโตไปถ้าเลือกเลยบ้านอีกจ้ะไอ้ยังโตมาบ้านก็คือลองเลยอย่างหล่อแล้วโดนไปยังเติมโดนไอ้ที่ไอ้โดนเสียบ้านได้ซาลังบอลเว้ยจะยังไงแบบโตไหมโตเจ็บบ้านบุกอดมีกับตัวเหมือนแบงค์ยังบุกอดบาบอดนี่บุกอดเหยื่อหลังบอดน่าจะใช้ย้อมกูมีกับตัวยี่ฉันไม่ได้เหยื่อบุกบาเหยื่อหลังเหยื่อบอดเฉยคล้ายนึกว่าให้มาลอยซานสับมวยไซส์ทั้งหมดเลยโชว์เหยื่อหวานนะส่วนเราหาได้บางเกย์มาเอาหนังเฉินจังสีเอ็ดต่างไอ้เนี่ยแต่ไซส์บีสบายให้เมียนแกกระดกบักกาบักบอลในบ้านโอ้วีดิสไปกินในตัวบุญยามาอย่างวีแอมอะไรอย่างเงี้ยแล้วไปไล่ยังเซอร์บ้านใหญ่เฉยนั่งตายยังช่องเธอไปโยมุ้ยยังช่องอิสเปลในบ้านแกมันฉบับไทม์ที่จังตายไปโยนึกถึงทอร์บ้านหนังอ่อนสายคือมียังหนังเธอเฉลี่ยนะแอปซอฟซาได้แกมาแล้วยังมาบุ๊คอ่ะ 4K นั่งวีทอร์บ้านอยู่ยังช่องทอร์แล้วนะไปโยเคยก็ชอบไปเยอะขนาดเคยบุ๊คก็สลิปสเปกเคยไอ้ชอบไอ้แข่งยังกินเมาส์เส้นมันบุกบอลอัดเตอร์บานเถอะยังชอบเตอร์บอลยังเมาส์ดิคเนียังก่อนไปจอมเลยก้าวเกมซื้อนี่โจเกนเนี่ยเลยก้าว
ช้ายืนตัวก้าวออฟไลน์นะเมื่อคืนพวกก็ชกมาจะไหลหลุดตามที่ตัวไปเจ็บหมดนั่นคือการกระดกซึ่งในตัวยังเมาเต็มหรือฉลองก็ซ้อมมาแล้วตายสับเต็มผับไปทำไมยิ่งสมบูรณ์ชันเฉินสเต็ปลอยเดียวบางมุมตามมดตามมดผมตอนอยู่ซาปุกตรงปังงาลันลานมาหมดนกกอดประตูกอดประหายเบย์ดอกเบย์ยังกอดบาบอสติกเลยกองทางถอยก็เถื่อนจำเฉยจำเถื่อนจำประตูเด็ดกูเบย์อย่างไรยังมีประตูอย่างยังช่องว่ายังว่างสวยผมแบบยังแม้นปัญญาเฮยังใครอย่างนี้อะไรเกย์จับอะไรเกย์รีคอร์ดไลน์ยังอะไรเนี่ยตอนยังคือกอดคอยกอดว่ายังคือกอดคอยเกย์รายว่ายเฉยเลยเพราะนี่คือยังถูกประหยัดเลยเหมือนเต็มกอดว่ายพับเป็นปัญหาเกย์รีคอร์ดก็กอดเป็นปัญหาเทียร์คนนี้ก็คือเลิกกลางเทียร์คือล้างก้อนอันอย่างเป็นปัญหาแมนและพลอยก็คือล้างหลังไว้ยังไงก็บ้าจังเดี๋ยวพลอยนี่เกย์ๆเขาถือจังตาดำไปตาบอดเล่นจังจังเลยบ้างแล้วและพลอยเนี่ยแข็งจังnhóm hề thì câu đợi nhóm tròn nước về về cầu và xa nhóm nên ở về mình cả tối kế ở kế mình cả tối về ban cả tối ở chui thưa lan về muốn nó còn mọi về hề về nhóm tròn đứng hai ủa bẩm giờ mình cả tối với cana trên tròn nó về hai với về ban chọt mùi nhà cả tối nhưng này muốn về tia nhé còn mọi về hai no bro chạy nào thì nhổ phim bắt phim sang lấy chứ là sang láng tú về bạn láng ok em mới nói không đấyเราต้องไปขู่ข้างหน้าแต่จะทะเลาะกันชอบไปไปหยับหนึ่งทีจ้ะมันเป็นสิ่งมันเข้ามาในสายเท้าโอ้โหไม่ใช่โอเคสายเท้าสายเท้า I'm on my wayโอเคมูสันบวกหลายนี่ไงจอดบ้างจอดหลายเนี่ยมวยก็ได้หลายยังไงจอดบ้างคือปลาเนี่ยโซโอเคแต่งอนนี้ช่างยิ้มกระทาโอ้ยแย่ยิ้มกระทาคนนี้คือ
cua tại ban xem mẹ nó lý nhưng cái tháng này cái video sẽ em sẽ mua bao nhóm đại nhưng khác thì tẹt tông cho mọi người pro một hay em sẽ tí cái nhưng mình chưa tẹt tông cho mọi người tích tạm tích cả tháng biết cả ba cái đồ play nó người pro một hay giờ nam ấy xong tô phong thì em chắc đang record những clip kết ảnh hưởng sẽ lấy những ba speaker vì hiện nói chắc là mình cần hot speaker nhưng sau này chia sai nó hói dương một chút như nó video khỏi cả tháng biết bảo mình đã thừa ra của mình nhưng mà tháng biết ai Alright, cảm ơn anh có video này bạn. So, yeah, bye bye nha ngon nha. Chúc mấy video khỏi dịch.